미국의 억만장자들이 도널드 트럼프에게 등을 돌리고 있습니다. 바로 그의 관세 폭탄 때문인데요. 트럼프는 최근 무역 불균형을 바로잡겠다며 중국과 유럽을 포함한 수십 개국에 무려 34%까지 치솟는 초고율 관세를 발표했습니다. 2025년 4월 9일부로 미국은 중국산 수입품에 대해 기존 20% 관세에 추가로 34%의 관세를 부과하여 총 54%의 관세율을 적용하고 있습니다. 시장은 곧장 반응했습니다. 주가가 폭락했고 다우지수는 1000포인트 이상 떨어졌습니다. 억만장자 투자자 빌 에크먼은 이건 경제 핵전쟁이라며 강하게 비판했죠. JP모건의 CEO 제이미 다이먼도 경고합니다. 이런 관세는 인플레이션을 부르고 세계 경제를 침체로 이끌 수 있다. 심지어 트럼프의 오랜 지지자였던 일론 머스크조차 이번엔 선을 그었습니다. 유럽과 미국 사이엔 자유무역지대가 필요하다고 말했죠. 관세 정책으로 미국 경제를 지키겠다는 트럼프. 하지만 정작 경제를 움직이는 거물들은 그의 방향을 정면으로 반대하고 있습니다. 이 관세 전쟁, 진짜 피해자는 결국 누구일까요?